한국관광 태극기 애칭러버 냉장고 자석 열쇠고리 9개. 태극기와 한국 전통 캐릭터 및 관광지들을 모티브로 만든 자석 기능의 열쇠고리로 입체감이 있어 보는 각도에 따라 생동감 있는 색상이 연출되는 시각적 효과가 있습니다. 각인된 얇은 금속과 러버 재질로 만들어져 가볍고 구부러지는 특징이 있어 깨질 염려 없이 사용 가능하고, 또한 원형링과 함께 후크형 고리가 달려 가방이나 벨트에 걸 수 있는 실용적인 제품으로 외국인 친구들 선물로 매우 적합합니다.